지금 머리카락을 아예 완전 뒤집읍시다. 오늘. 이렇게. 네, 위로 조금 안 이뻐도 위로 조금 뒤집을게요. 네. 그리고 양손은 불편하지만 뒤로 조금 빼주실래요? 네, 그렇게 있으시면 돼요. 나윤 씨 뜨거워요. 놀라지 마요. 아, 따뜻해요. 따뜻해요. 네. 오늘 좀 제대로 풀어드리고 갈게요. 네, 오늘 끝나고 일하러 안 가요? 가야 되는 아, 거예요? 가요. 가야 돼요? 네. 일주일에 한 몇 번 정도 일해요? 며칠 정도 일해요? 프리랜서여가지고 네. 수업 있을 때만 가서 그렇게 많이 안 해요. 많이 안 해요? 많이 하는 힘들어가지고. 나연 씨는 남성분이 많아요? 여성분이 많아요? 여자들이 많죠. 여자분들이 많아요? 요즘 여성분들은 어디 위주로 많이 운동해요? 힙이나 이런 거 많이 하시나요? 옛날이나 지금은 당연히 힙이죠. 힙 위주로? 근데 진짜 사무직이신 분들은 고질병이 어느 정도 부분도 목 아프고 어깨 아프고 허리 아프고 운동하러 오시는 분들도 그렇게 아파서 오시는 분들 많아요? 그냥 완성으로 달고 사시는 것 하시는 같아요. 것 같아요. 너무 아프신 분들은 운동을 못 나오시고 그냥 완성적으로 그냥 달고 살아요 이렇게 말하시는 분들. 사실 등 부분 조금 풀 거예요. 네. 팔 열중션을 할 수 있어요. 괜찮아요? 네.
됐어요. 손 내리세요. 아픕니다. 아픕니다. 됐어요. 손 내리고. 아픕니다. 오늘 운동할 때 조금 뻐근하시겠다. 오늘 웨이트 안 할 거예요. 오늘 웨이트 안 할 거예요? 자, 손 내리세요. 손 내리셔도 됩니다. 오른쪽 손 내리세요. 네, 그 다음에 됐습니다. 손 내리세요. 잠깐 일어나서 머리 정리 한번 하시고 무겁게 조금 회전하세요. 네. 머리 정리도 한번 해주세요. 한 5분 정도 하고 마무리합시다. 네. 복부 마사지만 하고 끝낼 거예요. 다시 여기 머리 하시고 천천히 혀를 열어보고 누워주시고 배 조금만 열어주세요. 네. 온도 그렇게 높지 않게 할게요. 네. 뜨겁습니다. 놀라지 마세요. 그래서 나윤 씨도 만약에 운동을 시킬 때 네. 당연히 이거는 뭐 치료사가 하는 일이긴 하지만 그렇게 사람을 바라볼 때 네. 어떤 체형을 바라볼 때 이 사람은 어떻게든 운동을 시켜야 될 거 아니에요. 네. 그 단축된 부위나 이런 거를 너무 이렇게 늘어난 부위나 이런 거를 좀 판별할 수 있는 그런 거를 키우셔가지고 물론 지금도 잘하시겠지만 그걸 키우셔서 이 사람이 어느 부분이 단축돼 있다 그 근육량만 가지고 그렇게 판단하지 말고 그 사람의 체형 자체에 있는 각도나 네. 그 사람이 어떤 비대칭이 있는 거를 이렇게 판별할 수 있는 그런 거를 많이 발견하셔서 저는 엑스레이에 많이 의존하긴 하지만 그 PT 퍼스널 트레이너들은 네. 엑스레이를 판별하기 쉽지 않잖아요. 그렇죠. 찍을 수 없으니까. 그러니까 이런 뭐 체형 뭐 운동을 시작하기 전에 이런 네. 그런 바 같은 거 있잖아요. 각도바 같은 거 스트레칭 시켜보면 알아요? 네. 좀 그런 거를 많이 판별하셔가지고 좀 이렇게 그런 부분을 판별할 수 있는 능력을 좀 키우면 네. 더 유명해지지 않을까요? 더 예. 그쵸. 지금도 보면 유명하긴 하지만 예.
실력적으로 엄청 네. 유명해지지 않을까요? 제가 할 말은 아니긴 하지만 몸 너무 타이트하면 네. 운동 자세가 아예 안 나와요. 많이 안 할게요, 열은. 네. 들고 계세요. 한번 내려주세요. 조금 쓸릴 겁니다. 손 내리셔도 괜찮습니다. 제가 할게요. 그 왼쪽 손 조금만 구부려보세요. 왼쪽 손. 됐어요. 받쳐놓고 이렇게 할게요. 이게 밀어낼 거예요. 이렇게. 마지막입니다. 다리 내려놓으시고요. 됐습니다. 이거 안 닦을게요. 그냥 천천히 일어나셔서. 왜요? 네. 천천히 일어나셔서 왜 안 닦아주세요? 닦아드릴까요? 수분인데 닦아드릴까요? 네. 이게 제가 많이 문질러서 이게 다 어차피 날라갔어요. 아. 그래서 굳이 안 닦아도 되거든요. 여기도 닦아주세요. 좀 닦아줄까요? 더 묻은 데 있는 것 같아요. 아니 괜찮아요. 괜찮은 것 같아요. 네. 됐어요. 한번 일어납시다. 자, 완전히 일어나셔서
목이랑 어깨랑 조금 풀어주세요. 나머지 골반도 돌려주시고 목어깨도 조금 해보세요. 네, 나연씨 치료 오늘 여기까지 하겠습니다. 네. 수고 많으셨습니다. 감사합니다.